কিগে ফোন দিছে রে, ইয়া, ফোনের যন্ত্রণায় আমি থাকতে পারতাম না রে। হ্যালো, সালাম আলাইকুম, ভাইসাব নি? উবা রে ভাইসাব, উবা, ঠান্ডায় মরি যার আমরা ভাইসাব, উবা, আগে আটটা দিছুন, উবা, একটা মিনিট উবা। কিতার লাগি ফোন দিছো ভাইসাব? আচ্ছা, কদ্দুসে জাগা বেচতো লাগা বাড়ির। ভাইসাব রে ভাইসাব, বুঝছো নি? যে ঠান্ডা দের, বুঝছো নি? ঠান্ডায় কইলজা উলজা ঠান্ডা অই যার। চার কাপ থইলাম, অখন চাও ঠান্ডা অই যায়, ইটারে কান্দা থেকে। দূর। এ কই গেলে? চা একটা দেওয়া পারো না, ইয়া। আচ্ছা, কও ভাইসাব, হুনরাম। বুঝছি, আমরা বাড়ির সামনে তুমা খান কদ্দুস আইলে বেচতো, ভালা কথা ভাইসাব। আমার ব্যাংকর ভাইসাব, অখন টেকা টুকা নাই, বুঝছো নি? আর যে ঠান্ডা পড়ছে, বুঝছো নি? ইতা জাগা উগা কিনতাম উনতাম পারতাম নায়, বুঝছো নি? তোমরা তো খালি কেউ জাগা বেচলেউ কিনিলতায় জাগা। পয়সা আইতো কইতে ইতা চিন্তা করো নি বা। আমি রে বা আর দেশো ইতা কিনতাম উনতাম না, আমার ব্যাংকো পয়সা নাই, নিজেও খাইতে পারতাম না। রাখো, রাখো, আমি ইতা কিতা জাগা কিনতাম নায় ভাইসাব। আমি বেটা নিজে ভাইসাব কিতা করতে পারি না। শার্ট প্যান্টও কিনতে পারি না, পয়সা উয়সা ব্যাংকো নাই। আর তোমরা আছো খালি অতার অতার ভাইসাব। ইয়ার মাঝে যে ঠান্ডা পড়ছে, ওইটারে কান্দাত বুয়াত, বুঝছো নি? আস্তে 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 আমি শেষ। জাগা আমি কিনতাম নায়, ও দেখো কামিলরে কইয়া কামিলে নি কিনে, বুঝছো নি? আর আমি রাখি দিয়ে ভাইসাব। আমার বেটা ঠান্ডায় জানতেছেন না। ওকে ভাইসাব, ওকে, আসসালামু আলাইকুম। কই তো হইছে তাই মাংসর মজা, মানে তাই গিয়া ঘুমাইছে শীত মারা, ইয়ে না, আমারে কয় মাংস রানতাম। কই গিয়া তুই কইয়া খাইতাম পারছি না, কইছেন না। কে মরি যার, ফোন কইরো মরি যার হিন্দি, এগুর যন্ত্রণা হিন্দি, ইবাই the phone. বেস্তি আইছে তো বড় হইছে ফোন। হায় রে বাবা। সালাম আলাইকুম। বড় হইছে নি, কিতা করে? ওই আছি ভালা রে, ও আইছি কাম থাকি আইছি রে ভাই, তা মাততাম না। আচ্ছা, কও, কিতা লাগি করছো ফোন দি, কও চাই। আচ্ছা, আমি ইতা জাগা উগা রাখতাম পারতাম নায়, আমি ইতা পারতাম নায়। মাইজুম ভাইসারে কইছো না নি? তে তাইন রাখতা পারতা নায়, তে আমার ই ছাতাটা কিতার লাগি কেন? ও তো লাগাইছো না, আমার ঘরো লাগাইছো আরো বেড়া। ও আমার বউয়ে যদি অনে হুনে, তে আরো লাগাইবো, আরো আমার ঘরো যন্ত্রণা। তো তুমি যেটা লাগাইছো ভাই, আমি তো লিগেল অইছি না। তো অনে তো আমার লগে লাগাইবো, মায়ে আমারে করতে দিব কইরা। কিতারে বা ভাই লাগাইছো ইয়া যন্ত্রণা, যন্ত্রণা। এই গেম দি জ্বালাই খাইলে, তোমরা দেশ থাকি জ্বালাই খাইলে, জাগার লাগি তোমরা মরি যারায়। আমি ইতা পারতাম না রে ভাই, আমি ইতা পারতাম না, রাখি দেবো ভাই, রাখি দেবো। ও আমার ঘরো লাগাই, আর তো মাইর, তাড়াতাড়ি রাখো। ভাই, ইবার লন্ডন যে ঠান্ডা পড়ছে, ইটারে কান্দাত দে খালি বর, আমি বিল বাদাল কিলাখান দিমু। বিল যে সময় আইবো, বেটিয়ে কইবো, "আস্তা রাইত হিটারে দাঁড়ো বইয়া বইয়া বিল বাড়ারাম, কেমনে দে বিল দিমু।" আল্লায় যেতা করইন করাইবা নে, সময় আইলে দেখা যাইবো নে, যেমনে দেই বিল দিম নে। সালাম আলাইকুম। ওয়ালাইকুম সালাম। কামিল রে ভাই। বেগম ভাই সাহেব, কিতা হলো? সময় পাই না নু আর। আমার তো ঘরো জানো ইতা। বউ হিটারে কান্দাত বউ, তোর না, ঠান্ডা লাগে। ও না, ইয়ো, না, বই না, বই না, না, ইয়ো। আইও হিটারে কান্দাত বউ। না, তা হইবো, তোমার রে বা খালি ও শরীরও ধরিলিছে তো, আজও খালি তোমার হিটার হেদরায় খালি। তোর লাখান আমার বয়স অইছে নি রে ভাই, যে ঠান্ডা পড়ছে, ও হিটার জ্বালাইতে রে এমন মনে চিন্তা করলাম, বিরাইলে কেমনে দিমু, তোর বাড়িতে তো চিল্লাইবো। মানে তুমি ফোন করলাই কিতার লাগি কই? অখন তোরে আমি ফোন করছি, ভাই, তুই ফোন দিছিলাম তোরে। ও, আমার তো ফোন করছিলা, কইলা কদ্দুস বেটার বুলে জাগা বুলে রাখতা, আমি না করছি রে ভাই, আমি পারতাম না রে ভাই। আমারও কইছইন, ও কদ্দুস আলী চাচার জাগা রাখার কথা। আচ্ছা। তখন আমি তো না করছি রে ভাই, আমি কইছি আমি পারতাম না, অখন তো ভাইসাব তো পুরা রাগো। অখন তুই রাগো তো তা বানান দে, তাইন তো, তাইনর কথা লইলো, তাইন লইলিতা। আমি তো কই তুই রাখিলতে। আমি কিলা রাখবো বা? তুমি আমার সিচুয়েশন জানো না নি? আমি বেটা একবার লিখে লইছি না। আমার পয়সা আইনে আমার বউরা তো দেওয়া লাগে। ই আমার ঘরো তিন মাইল লাগাইছি তো তাইন ফোন করি আজকে। অখন তো কিতা কইতাম রে, আমারও তো ভাইসাবে করা উচিত নি। আমি কইরাম পারলে তুই রাখি দেও। কামাইবো, বুঝছত নি? আমি পারতাম না রে ভাই, তুমি তোমার রাখো রে ভাই, আমি তো পারতাম না। ইয়া আল্লাহ, অখন আবার কে আইলা রে? কে আইলা? দেখি দেন কে আইছে, আচ্ছা, বহ, মাত নে, বহ। দেখো। কোমরেও ধরিছে কাম করতে করতে। কে আইছে রে, আজকে রেস্টুরেন্ট, আমার তো কোমরে উমরে বিষ করে দে ভাই, আচ্ছা, বহ, দেখি দেন কে আইছে। কে আইলা মানে? এ বা। ইয়া আল্লাহ, আসসালামু আলাইকুম। আসসালামু আলাইকুম, হানিফ ভাই। ইয়া মাবুদ। বাহ, ভাই, বাহ, ভাই, ভাই। ভাই। ইয়া, বহুত দিন বাদে রে বাবা, বহুত দিন বাদে। আচ্ছা, জানি ভাই, বাবা। পালা কই থাই, কিতা দেখলে না নি? যে ঠান্ডা বাড়াইয়া। আমি তো ওই খালি আমারও একলা ঠান্ডা লাগছে, না, ও দেখো না, কতটা লাগে আইছে, পাঁচটা, ছয়টা। না, বউ, বউ, তুমি বউ, আমি আছি না। বউ, বউ। ও, আছি না ভাই। কিতা খবর আনিস ভাই? ও আর কিতা কইতা, দেখলায় নি যে আমার হাত উত কাঁপের বাজে। মোজা লাগাইছি তিনখান। আতে তো। ও, এখন একটু আরাম লাগে, একটু আরাম লাগে। আচ্ছা রে, কই গেলা? হানিফ ভাই আইছইন, ও চা দেও, আমি তো চা কিতা খবর টবর আর? হানিফ ভাই, বহুত দিন বাদে আইছো, কিতা খাইবা? ওই ভাই, বহুত দিন বাদে। না, কুনতা খাইতাম না, ওখানে হিটার অন আছে জানে গরম, ওখানে আমার বুক খুব গরম অই গেছে। আচ্ছা, আচ্ছা, ঠিক আছে। কামিল কই গেল? কামিল কই গেলে বে? ওই। বেরে ভাই সাহেব, আমি বাথরুম, বাথরুম। হানিফ ভাই এদিকে আইছে। বহুত দিন, বহুত দিন বাদে, বহুত দিন বাদে। ভালা আছি, ভালা আছি। কিতা খবর টবর আর? না, ও তো ভাই আছে, এই ঠান্ডা। ঠান্ডা। আচ্ছা, এখন হানিফ ভাইও আইছইন, কামিল ভালা অইছে। জি। আমরা তো হাছা দেখেন, আমি একটা প্রবলেম আছি তো। প্রবলেম বলতে কিতা, আমরার ভাইসাব পাগল অই গেছইন, জাগা রাখতা দেশো। আচ্ছা। ওখান আমারে কইছইন, ভাইসাবরে কইলাম বিলে, "ভাই, আমি জাগা রাখতাম পারতাম নায়।" কিন্তু ভাইসাব তো পাক্কা রাগও করিলছইন। কামিলরে কইলাম বিলে, "রাখিলা তুই জাগা।" কিতা কইতাম রে বা হানিফ ভাই, দেশর মাইনষে ইতা বুঝো না নি। বড় ভাই যে জাগা খান পাইছইন, পাগল অই গেছইন। ফোন দিয়া সাতাইলা রে আমারে। মানে আমার ঘরো মাই। তুই পারলে রাখিলাস না নে রে বা। তুমি রাখিলাও রে ভাই, আমি কইছি তুমি রাখিলাও না নে। তুমি বড় ভাই, তুমি রাখিলাও। আমি কিতা পারমু? আচ্ছা। আমি বেটা ইলিগেল, এখনো লিগেল অইছি না। আমার বউয়ে আমারে এমনে সাতাই রাখের না। তে এই দিন কুনু গিয়া দেখিয়া এলাম, তোমরা দুই ভাইয়ে টেকা পাঠাইয়া আইলা বাংলাদেশো। ই খবর তুমি পাইলা কিলা বা? আমার ফ্রেন্ডর দোকান থাকি তোমরা পাঠাইয়া আইলা, আমি খবর কইতাম পারলাম না। তুমিও তো বাবা, এই কত টেকা পাঠাইয়া আইলা। পাঠাইছি টেকা, ইটা ঠিক আছে। জব্বার ভাই, পাঠাইছি তো, জব্বার ভাই তো মানুষ ভালা না, ওটাই আমরা পার্সোনাল বিষয়, ইটা না, না, আমার পার্সোনাল মানুষ। না, আমার বেটারে দুষ্টা কত পাঠাইছো না পাঠাইছো, আমারে কইছইন না। আমি যেদিন 50 লাখ গিয়া পাঠাইছি, এদিন হানিফ ভাই বাঁচলা কেন? তাই বেটারে দুষ্টা তোমরা যে নে অত টেকা পাঠাইয়া আইলা, দেখলায় নি টিভি টাভিত কিতা অর? কিতা অর ভাই? কিতা অবস্থা ভাই? তোমরা কইতা পারো না। না, ব্যাংকে নু টেকা দেন না এখন। ই কিতা? কোন ব্যাংকে বা? ভাই রে ভাই, সকল ব্যাংকে তো টেকা দেন না এখন। ই কিতা মাতো বা? তোমরা কোন না কোন ব্যাংকে? না, ভাই সাহেব, বুঝতে পারি না, ভাই সাহেব। ইয়া আল্লাহ। ইয়া আল্লাহ। ইয়া আল্লাহ, ই কিতা বলে এটা? হাছা নি? হাছা কইরাম না, তুমি মিছা কইরাম নি? তোমরা ই কত টেকা ঢালছো, আল্লায় জানে। ইয়া আল্লাহ, ইয়া আল্লাহ, আমার ভাই সাহেব প্রেশার উঠি যাবে। তোমরা এক কাম করো জলদি। ও, তোমরা দুইও ভাই দেশো যাও, গিয়া দেখো, টেকা গুনতা গুন সংগ্রহ করতে পারে। আগে একটা বাঁচাও, টেকা গুন বাঁচাও। ভাই সাহেব, ভাই সাহেব, বুঝছেন? ভাই সাহেব, আমার বুকও ও, আরে ভাই, বিশেষ আমার টেকা বেশি নাই, ভাই সাহেবের কাছে বেশি। আমার তো বেশি টেকা নাই, আমি আমার বউরে লুকাইয়া তুরা ছাড়ছিলাম। বউরেও লুকাইয়া নি? মানে তো এখন ধরা খাইলিবা তুমি। আমার তো তাইরে ঠগাইছিলাম, তাইরে লুকাইয়া তো ঠগাইছিলাম, মানে দেখা যায় তো আমি আরো মাইনষরে ঠগানিত গেলে নিজেও ঠগা খাইন। যে তোমরা ভাইয়াইন যা এক কাম করো। বুকও বেশি, আমার এখন 2-3 কোটি টেকা, 3 কোটি টেকা আমি করবা। ইয়া। কিতা, কিতা, ই কিতা কইছা? ইয়া। তোমরা দুইও ভাই জরুরি দেশো যাও। দেশো গিয়া আগে টেকা গুনতা উদ্ধার করো, উদ্ধার করিয়া বাদে ভাইবায়নে, বুঝছো নি? ইটা কিতা কইলা? আমার পাসপোর্টের দিকে তোর ভাই, আমার পাসপোর্টের ডেট আছে নি? ইয়াল্লা, কই বে? পাসপোর্ট রেডি করবে। ও কামিল, তোমারে আমি কই, তোমরা তো মাতামাতি করলা। এটা বুদ্ধি দেও, কিতা করতাম আমি, আমি কই তোমারে, তোমরা যেনে জাগার কথা মাতামাতি করছো, বুঝছো নি? তোমরা ভাইয়ে কইরা বাড়ির সামনের জাগা লইতায়, এক কাম করো, গিয়া যদি দুইও ভাইয়ে গিয়া টেকা গুনতা আনতায় পারো, আইনা তোমরার বাড়ির সামনের জাগা তো লইলে তোমরার ফায়দা অইবো, বুঝছো নি? ওখানটা দুইও ভাইয়ে মিললা গিয়া লইলাও, লইয়া বাদে যে তুড়াতুড়ি করিয়া গরিব গুড়ারে সাহায্য করিও। আর কোনটা থইয়া যাও, মরলে যেনে দোয়া পাইবায়, বুঝছো নি? ওটাও করো দুইও ভাইয়ে গিয়া, বুঝছো নি? তাই ভাই সাহেব তো গেলাগি ওয়াই উপরে মনে হয় ফাস্টফুড দোকানি। ভাই সাহেব যদি পয়সা দেয়, আমার ভাই সাহেব তো হার্ট অ্যাটাক করে দিবা। ইয়া আল্লাহ, ইয়া আল্লাহ, অত টেকা, চিন্তা করো। অত টেকা। আচ্ছা, যাও, তোমরা যাও, দেশো গিয়া আগে পরিস্থিতি দেশর দেখো, টেকা ও, ভাই সাহেব, ভাই সাহেব, ভাই গেলা রে।